안녕하세요. 공존행동기계 기능사와 산업기사 동영상 빈출문제 12탄 시작하도록 하겠습니다. 자, 다음 화면에서 무슨 작업을 하는지 쓰래요. 첫 번째는 냉매회수 써주시면 되겠죠. 저 그림이 바로 냉매회수 작업 중이다 외워주세요. 자, 그 다음 두 번째 문제 보시면은요. 다음 화면에 보이는 공구 명칭을 각각 쓰랍니다. 자, 우리 공구 명칭 쓰는 것도 정말 자주 출제가 되었습니다. 가는 플라이어, 나는 보니까 코가 기네요. 롱노즈 플라이어라고 외워주세요. 세 번째는 니퍼, 네 번째는 파이프 렌치 외워주시면 되겠습니다. 그럼 우리는 공존행동기계 기능사 산업기사 동영상 빈출문제 13탄에서 보도록 합시다.